싸웠어? 에? 안 싸웠어? 재밌었어요? 좀 거리가든 주차라든지 고맙습니다. 이거 티켓 필요 없어요? 아니 뭐 거기 앉혀도 돼요? 네, 애 엄마가 볼 거니까. 그래서 거기 앉으라고 그랬어. 브레이크구나. 아, 이거구나. 엄마 이쪽에 앉아. 오른쪽 자리로 가. 왼팔인데? 돌리겠습니다. 이제 안 잡으시면 됩니다. 다시 내가 툴거리니까 너무 빨라집니다. 자, 50대 인디션들 자 8번만 지나면 내리막 시작이거든요. 와.